สวัสดีค่ะ แม่ขวัญจ้า มา เดี๋ยวแม่ขวัญสิต่างๆ แล้วเดี๋ยวสิแกงเห็ดกันจ้า มาจ้า หม้อแกงเห็ดเฮาก็ใส่น้ำยานางค่ะ ก็ใส่ตะไคร้ กับพริกแกง พริกแกงเฮาก็มีบักพริกกับหอมแดงนะคะ ตำพริกแกง บ่มี บ่ได้ตำพริกแกง แม่ขวัญสิใส่อันนี้ เอาแจ่วใส่ แจ่วบองเฮานี่ค่ะ ใส่แทนพริกแกง เรียบร้อย เดี๋ยวถ้าหม้อเดือด เดี๋ยวเอาเห็ดลงค่ะ ปรุง ปรุงเรียบร้อยจ้ะ ปรุงแล้วก็ยกลง บ่ยากค่ะ แกงเห็ดแม่ขวัญง่าย เดี๋ยวหม้อเดือดก็ปรุงเล็กน้อยค่ะ แม่ขวัญใส่เกลือนิดนึง อู้ ลงหลายแท้ รสดี ปลาร้าอ่อมสารคาม จากแฟนคลับค่ะ จากน้องพร ใส่ลงไป จักหน่อย เพราะว่าเฮาใส่แจ่วอยู่แล้วค่ะ มันมีปลาร้าอยู่แล้ว เดี๋ยวบ่ได้ใส่หลาย แล้วก็ใส่เห็ดเฮาลงไปค่ะ เห็ดรวม เพิ่นว่าเห็ดสามอย่างเป็นยาค่ะ อันนี้หลายกว่าสามอย่างอีกจ้ะ อันนี้หญ้าเอ็นยืดค่ะ หญ้าเอ็นยืด หญ้าเอ็นยืดนะคะ ลงไป ครับ เห็ดสุกซีมเรียบร้อย เฮาก็ใส่ผักอีตู่แล้วก็ยกลงเสิร์ฟเลยค่ะ มาซิม แกงเห็ดเฮาค่ะ อย่างแซ่บ เห็ดมันนัวอยู่แล้วนะคะ แซ่บ ซุมนี่ ซุมโฟทิกะ กรุบกรุบเลย อันนี้ย่านฮ้อน ยังบ่ทันซด อันนี้เผิ้งเนยค่ะเนี่ย กรุบดี เผิ้งเนย กรุบกรุบ อันนี้เห็ดบักนาว เห็ดบักนาว แซ่บจ้ะ เผิ้งขาลาย กรุบดีค่ะ แซ่บจ้ะ มีแค่นี้จ้า สวัสดีจ้า